บ่มีผลประโยชน์ เขาก็บ่มาหาดอก อาตมาคือเว้าฟังว่าจั่งนี้ คนที่ได้ผลประโยชน์จากเฮาเท่านั้น เขาจั่งสิมาหาเฮา เชื่อโลด เพราะว่าพวกโยมคฤหัสถ์ญาติโยมนี่เขาตั้งอยู่ในกิเลสเด้ เขาต้องดิ้นรนชีวิตครอบครัว เขาต้องหาเงินไปเลี้ยงจุนเจือลูก จุนเจือเมีย จุนเจือครอบครัวเขา แต่ว่าพระเฮานี่ สิไปเอาแบบนั้นบ่ได้ สิไปทำตามเขาบ่ได้ เขาหวังผลประโยชน์จากเฮา คันพระมีรถแหน่ก็ไปนั่นไปนี่สะดวกสบาย ได้อาศัยรถหลวงพ่อ รถนี่ไปนั่นไปนี่ เขาต้องการสนับสนุนเฮานี่ มีเกณฑ์กิเลส มันก็ได้เป็นทุกข์บัดนี้ เอาทุกข์ให้เฮาเด้ แม่นแล้วเขาบ่ได้ทุกข์คือเฮา รถออกไปปึ๊บก็ต้องเติมน้ำมัน ลางเทื่อก็เสียไปซ่อมอีก เอาเงินไสบาดนี้ เดือดร้อนทั้งโยมทั้งพี่น้องเด้บัดนี้ ยืมเงินแหน่ไปซ่อมรถ ผู้ใดว่าซื้อรถมาสิบ่ได้ซ่อม อย่าไปเชื่อ